아하, 우리 포코요와 친구들이 블록 쌓기 놀이를 하고 있군요. 차곡차곡 쌓아 올리고 있네요. 얘들아, 안녕. 안녕. 오, 흔들흔들 넘어진다. 아우, 나의 실수. 잘했어, 포코요. 이번엔 페토 네 차례야. 우리 포코요 하나, 그리고 페토가 하나. 그럼 이번엔 누구 차례일까요? 자, 이번엔 누구 차례인지 우리 친구들이 한번 말해볼래요? 엘리 차례예요. 오, 이런, 완전히 초강력 재채기잖아. 그래, 블록이야 다시 또 싸우면 되지 뭐. 우리 페토 최고다. 자, 이제 리니 차례. 괜찮아? 오, 저런, 또 재채기를 하려나 봐. 오, 페토 좀 봐. 오, 이런. 그래, 네가 잘 참아봐. 응? 좋았어. 다시 시작하는 거야. 차곡차곡 올리시고. 왜 그래, 페토? 페토! 페토가 어디로 갔을까요? 포코요, 페토 못 봤니? 저기 있다. 역시 포코요야, 잘했어. 그래, 다시 해보는 거야. 자, 기운내 페토. 페토! 오, 불쌍한 우리 꾀꾀기. 괜찮아, 페토?
알아. 한두 번도 아니고 정말 화날만 해. 그치만 페토, 엘리가 일부러 그런 것도 아니잖아. 사람이든 코끼리든 재채기는 못 참거든. 애취하고 나오는 걸 어떡하겠어. 포코요가 엘리를 위로해주네요. 우리 포코요 정말 착하죠? 근데 핑크 엘리가 어디 아픈가 봐요. 기운이 없고 축 늘어진 걸 보면 어디가 아픈 게 틀림없어요. 어쩐다? 엘리가 몸이 안 좋은 것 같은데 이럴 땐 어떻게 해야 할까요? 우리 친구들이 한번 말해볼래요? 이럴 땐 엘리가 어떻게 해야 하죠? 코 자요. 네, 푹 쉰 침대로 쏙 들어가야겠죠? 감기가 걸렸을 땐 푹 쉬는 게 최고랍니다. 이제 한숨 푹 자고 일어나면 몸이 다시 가뿐해질 거예요. 재채기 걱정은 이제 안녕. 자자, 탑쌓기나 하러 가자고요. 오, 이런. 우리 페토 엘리한테 감기가 올랐나 보네. 조심해. 이런, 벌써 헤어질 시간이네요. 다음 시간까지 안녕.